新北市个新莊老街，一般人講係新莊廟街。短短个幾百公尺，宮廟當多。其中廣福宮、慈祐宮、武聖廟這兜，同客家族群關係當深。新竹个竹東閒人工作室，為著愛了解這段歷史，就特別安排去到新北新莊，帶等大家共下去探索這段客家故事。跈等林秋玲同江長美个報導，共下來體驗。這間廣福宮有一個當大个特色个嘛，根據歷史个記錄啊，佢係粵人、廣東人、廣東人、粵人捐捐，哦，來捐錢出力，哦，出錢出力來起起來个一間廟。 來到新竹个廣福宮，看起來舒舒个，當有老式味，隨分佢寫到。 三山國王呢，係麼个神？吼，佢个這個一般來講，係認為係廣東潮汕地區，潮汕、潮州府，吼，以前按客家話講潮州府，該片个一個信仰。 廣福宮係清乾隆45年起个，門口个壁肚項還有200零年前就刻上去个客家密碼。 鳥一姓五姓劉，對，六鳳姓五姓彭哦。大家都知姓彭啊，全部講海陸个哦。行門蔡氏，來到這片哦，來到這片哦，吼。彭屋啊，彭門个意思就彭屋人啦，吼，彭屋人。但係佢捐這隻石碑吼，這個係蔡，姓蔡个一個細妹人，吼，細妹，就可能係彭屋个心臼，也講厥姆、阿姆。因為三山國王廟呢，佢係啊，來自於廣東饒平這片个客家鄉親啊，來這片開發个時節啦，吼，來起起來个一間廟。故所這片呢，就集中了包括饒平、海陸豐啊，也當多个姓男姓女啊，吼，啊，大家出錢出力，來起了自家个一間个三山國王廟，來保庇大家个平安，還有開發个成功，吼。 廣福宮在新莊廟街个北片，對正門向前行大概100公尺，就做得來到博士，面頭前係大漢溪，對面就係板橋。 一開始這片呢，當發達咯，這片生理啊，做貿易啦，做來來往往當興旺。 新莊在清朝時係有港口个，做得講係該量時北台灣重要个政治經濟中心。 因為這個新莊港係一出，也出色去嘛，吼，大家像該媽祖廟面前來講，該就係商業區咯。媽祖廟該片吼，好多人來講就做，當會做生理哦，該片就係貨物批發。 原來大漢溪毋單淨係上早客家庄貨物運輸重要个路，閩客相持鬥打過後，還係客人向南遷徙个路線。 這片个當多个廣東人，就向頂高走忒。有兜走到龍潭，有兜走到大溪，有兜走到，甚至有兜走到新竹去，可能都有，吼。都逃亡路線。就像𠊎講新莊街該片來講，早年呢，乜講，一開始呢，就發生了一道所謂个閩客械鬥，吼，閩客械鬥，吼，甚至學老人之間乜有漳州人摎泉州人，乜都个打，都个鬥，故所該樣時，就客家人就慢慢仔就搬走了，吼。啊，搬到哪去呢？就大部分也目前个資料顯示出來，就跈等這個大漢溪、大漢溪呢，啊，坐這個竹排向南，向南方。 我有很多很驚訝的點，像是廣福宮啊，還有關帝廟啊，以前是在械鬥的時候啊，都會，客家人會在那邊就是當堡壘一樣，在跟閩南人去做鬥爭。還有大漢溪除了是一條運送貨物的茶路之外，沒想到它也是客家人往南逃的逃命的路線。所以我覺得這些都很有趣的。我覺得大漢溪跟我們新竹這邊的客家人真的太有關係了。 這場戶外無情客語台北城新莊大山行讀課程，係由竹東客語工作室辦个。佢兜在新竹耕耘了當多年，因為對文史有興趣，也因為想愛了解老祖公个故事，佢兜行過新竹13鄉鎮，下後發現家族个故事在臺灣就係一部遷徙歷史。想愛認識過去，淨研究新竹，已經無法度滿足佢兜个好奇心，所以定定仔行到其他縣市去。 因為新竹人有當多客人係台北逃命過來个，吼，像𠊎祖先嘛係台北過來个，嘿，還有1860年之後，那新竹也很多人種茶，那我們又回去了，因為我們要運茶，走大漢溪回到新莊大稻埕這邊，所以我覺得就是這條大漢溪，哦，它有很多跟我們新竹縣，甚至苗栗、桃園南部的這些客家人有很大的關係。 我以前都喺輔仁大學讀書，讀咗4年。咁新莊其實我以前咧，即係嗰個印象同今次嚟今日嚟呢度走讀嘅感覺係好唔一樣嘅，即係原來即係以前未諗過呢度原來係一個客家人發跡嘅一個地方。咁我都可以希望，如果竹東行人或者其他嗰啲工作室有機會嘅話，可以多舉辦一啲類似咁樣喺度講，即係帶大家去尋找客家人以前喺邊度發跡嘅啊，佢哋搬遷嘅一個過程，一個走讀課程咁樣。 福建人全部拜媽祖啦，較多。故所佢兜呢，都講一個閩系吼，用客話來講，天竺府嘛，對吧？汀州府啊，汀州府，該人呢，佢來這片个時節，啊，其實乜有來到這片个福建个客家人啊，吼，佢兜呢，這間起廟个時節，佢兜乜講出錢出力。 順等新莊路向南行，來到慈祐宮，這係老街項歷史最久个一間廟，共樣留下當多客人个蹤跡。再過向南，來到清乾隆25年創建个武聖廟，這係福建永定人胡作友等人所創建个。 這個胡作友呢，在新莊大山這片開發成功過後呢，啊，當然有賺到錢，開發个土地也當闊啊。故所佢就想講，來建一個廟，啊，這個關爺宮啊，吼，就係等於係啊武財神，吼，財神廟該種味道也有。另外一方面，這個忠孝節義个精神啊，也係啊，有人在該認為講，也係一種客家人个一個精神啊。 那或許以前的我們只是來，就是來逛逛老街，吃喝玩樂，知道廟宇，但是不熟悉。那今天透過老師的帶領，我們才知道說，哦，原來新莊有一個客家的廟宇，這是我以前沒有發現的。 這片係佢个老屋，係胡作友以前佢自家个，佢在這片開發，從大陸過來臺灣這片開發个時節个老基地啊。 鏡頭換到大山个明治書院，這位係胡作友个老屋，下後捐出來辦義學。 佢賺了一多个錢吼，一發達咧，吼，佢帶來个這兜个佃農、佃戶呢，也呢到明治書院這後背吼，這後背个啊，還有幾下戶還戴到這，還戴到這吼，意思講佢兜戴到這片呢，已經200零年。 全程聽老師在講的時候，我覺得他用的那個客語的一些用語啊什麼，讓我覺得很有那個親切感。他講的那種感覺，又讓我覺得說，跟這些他現在在講的一些故事跟一些文物的時候，那種同感性、同感度很高，這樣子。 聽等文史先生用客話討論，同等大家了解過去摎這下，去尋200零年前个客家蹤跡。這做得講已經聽毋到客話个新莊廟街，試著特別珍貴。竹東客人工作室講，接下來還會辦一系列摎大漢溪有關个行途，認識透過老祖公行過个路，還會摎這條路項个客家故事都串聯起來。